ចាជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ភាពបញ្ចប់នៃបទសន្ទនារបស់លោកហងចក្រាបារមីជាមួយបរិសសូមមិនបញ្ចេញឈ្មោះម្នាក់ជជែកគ្នាស្ដីពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាបច្ចុប្បន្នចាសូមអញ្ជើញស្ដាប់ដូចតទៅសុំលោកជួយបន្ថែមមិនមិញលោកលើកឡើងអំពីកំពង់សោមកោះកុងណាដែលលោកដូចជាលោកបានព័ត៌មាននោះច្បាស់ជាងខ្ញុំតាមមើលទៅបាទសុំលោកជួយបន្ថែមទៅនឹងបន្តិចមើលឃើញថាបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងនៅតាមដីខ្សាច់ណាមាត់ដីសមុទ្រនោះឃើញថាកំពុងតែរើរុះផ្ទះសំបែងដុតផ្ទះសំបែងដីប្រជាពលរដ្ឋចេញពីមកសមុទ្រមែនទេតើសូមលោកជួយពន្យល់ទៅនឹងតិចមើលតើប្រហែលជាលោកដឹងច្បាស់ជាងខ្ញុំតើសូមជឿតាខ្ញុំមានភាកខ្ញុំគេឲ្យពួរដើមមានមកគឺថាតាមហ្នឹងគឺថាភាកច្រើនគឺចិនវានៅឲ្យវាដេញអ្នកស្រុកឲ្យវាផាត់ផាត់ដីហ្នឹងគឺដីរបស់វាហើយថាវាទិញយ៉ាងណាអីណាយកអស់ហើយមកនំតាមមាត់ទន្លេមាត់សមុទ្រគឺសុទ្ធតែដីអ្នកធំណាគេវោះយកគេសង់អីអ្នកធំហ្នឹងឯងគឺថាមានកលែងខ្លះគេស្គាល់ឈ្មោះកលែងខ្លះគេស្គាល់ខ្ញុំអត់បានចាំបានទេបើតាមមើលដែលគាត់គេនិយាយហ្នឹងគឺថាសុទ្ធតែអ្នកធំមានអំណាចដែលមានបនស័កមានលុយកាក់ហើយដែលយកកលែងនោះបានហើយដល់ពេលយកបានទៅគេបោះអាលែងបង្គោលបោះឲ្យសង់ប៉ុន្តែតាមហ្នឹងគឺថាបំណងគេយកហ្នឹងដើម្បីលុយឲ្យចិនទេគឺថាបើភាគច្រើនគឺថាចិនគឺយកហ្មងគឺថាយកអាលែងទីកលែងដែលផ្លែណាដែលរបស់រត់របស់អុយសុបដីដីព្រីលិចតិចលិចអីណាក៏ចិនគេទៅធ្វើជាដីកំពង់ផែកំពង់អុយណាបើតាមខ្ញុំលឺនេះគឺរឿងគីជានិយាយហ្នឹងគឺពិតមកពិតមកគេហើយបានគេនិយាយមកខ្ញុំទៀតតែលឺដល់ខ្ញុំក៏ស្ដាយដែរអាសំណោះដែរព្រោះកំពង់សោមគឺជាកន្លែងទេសចរដ៏ល្អមួយសម្រាប់ខ្មែររបស់យើងអនាគតទៅបើសិនតែចិនគេយកធ្វើជាកម្មសិទ្ធិរបស់គេហើយអានឹងគឺថាខ្មែរយើងឥឡូវខ្មែរយើងនៅម្ដុំកំពង់សោមអត់មានមិនមានហ៊ានកម្រើអីទេតែកម្រើហ្នឹងគឺរឿងហើយអាញាធូណានៅខាងកំពង់សោមនោះគេធ្វើបាបគឺថាយើងប្រឆាំងនឹងការកសាងប្រទេសរបស់គេស្អីស្អីណាហ្នឹងអានឹងគឺថាវេទនាខ្មែរយើងបើសិនតែយើងមិនប្រឹងស្អស់គ្នាទៅអស់លោកមិនមែនតែកំពង់សោមមួយទេមិនមែនតែខេត្តក្រៅ3ខេតស្វាយរៀងស្អីនោះចិត្តទុលដែនយូននោះទៅគឺថាទូទាំងប្រទេសគឺយួនយោមកយួនយោមកបងប្អូនត្រកក្រក់ឡើងបើមិនចឹងទេយួនយោហើយខ្មែរយើងដូចប្រទេសលាវហើយដូច្នេះយើងត្រូវថាបើយើងអក្រក់ឈរទេគឺថាយើងសុខចិត្តបដិញ្ញាចិត្តរបស់គ្នាបានយើងរស់បើមិនចឹងទេខ្មែរយើងរំលាយផុតពីពិភពលោកហើយដូចកម្ពុជាក្រមកស្វាងលើកក៏បានរួចទេតែចំណាយយើងត្រូវតស៊ូទាំងអស់គ្នាបានបាទមិនអញ្ចឹងទេយើងយ៉ាប់សូមលោកមានសំណួរទៀតទេលោកបាទអាខ្ញុំបន្ថែមសំណួរទៀតចុះរឿងផ្សេងផ្សេងទៀតអាហ្នឹងយើងក៏សូមគិតតទៀតណាប៉ុន្តែខ្ញុំសូមបន្ថែមសំណួរពីព្រោះខ្ញុំបានឃើញនៅក្នុងសង្គម Facebook យើងដឹងហើយទាំងអស់គ្នាថាសង្គម Facebook វាលឿនណាវាលឿនណាស់ព័ត៌មានណាហើយអ្នកណាដូចបាទព្យាយាមយើងចង់ស្រាវជ្រាវព័ត៌មានយើងចង់ដឹងព័ត៌មានហ្នឹងគឺថាយើងឃើញទាំងអស់គ្នាតែឥឡូវនេះខ្ញុំបានជ្រាបណាបានដឹងអំពីលោកប្រធានអាណាសម្បុកខ្មុំសង្គមសម្បុកខ្មុំអាគណៈបកសម្បុកខ្មុំសង្គមប្រជាធិបតេយ្យណាឥឡូវហ្នឹងគាត់វិលត្រឡប់ចូលទៅដឹកនាំគណៈបកសម្បុកខ្មុំសង្គមប្រជាធិបតេយ្យវិញណាគឺលោកម៉មសណងដោតាមរយៈប្រហែលជាបើកទ្វារឲ្យចំហគឺលោកហ៊ុនសែននឹងតែម្ដងតើលោកមានបានជ្រាបទេត្រង់ទៅនឹងឬមួយយ៉ាងណាបានជាលោកហ៊ុនសែនបន្ធូរបន្ស្រាលឲ្យគណៈបកមុខឃុំសង្គមប្រជាធិបតេយ្យនឹងចូលត្រឡប់ទៅនឹងបោះឆ្នោតឆ្នាំ2018នឹងមូលហេតុអីបានជាមានគំនិតឲ្យសម្បុកឃុំចូលទៅបោះឆ្នោតសូមលោកជួយបំភ្លឺទៅនឹងតិចបាននេះសូមជួយទៀតខ្ញុំសូមអរគុណខ្ញុំចង់ឆ្លើយថាខ្ញុំក៏ជាបន្ទីដឹងច្បាស់លោកប្រហែលនេះក៏ប៉ុន្តែខ្ញុំស្ដាប់មើលតាមសង្គម Facebook ខ្ញុំឮដោយលោកនិយាយមិនអញ្ចឹង
hay mà tam bơ tới cứ ta hun sen đây sắp ngay nó cứ huy hun sen nó cứ chìm mà nước đây là crop của phật không mê đeo nương để phục lộ cứ đây cứ đây mà giúp mình luôn cứ đôi ta thơ lập bích đầm bay à căn ẩm nay thơ lập bích dừng bích đầm bay ở ẩm nay nâng đầu ở căn bàn du to từ tiệt cứ pro group lập bích tập ở cứ chìm nay lười yêu lười rất là mỏi rất chai đầm bay phun cướp chỉ cho là na mui ở miền tây hà nội không có để chiết đầm bay phun cướp tây nhà à tây hà ấy mui đầm bay cướp nhưng cũng bắt hai cướp hai chìm nổ lò tam tết đấy phun sen cứ chìm mà nó hoặc là phun phật cứ cướp đấy pro là lập bích thơ lập bích ở liêng bắt sen xe nhỏ có hai cái nâu căn tầm này cả lâu đấy chứ này khi ông mơ tới đây mong sao nó đâu bỏ sân là cướp chỉ nhẹ sai hai chiếc cướp chỉ nhẹ sai chiếc nữa không thuê ta mà đánh lo chiêng bởi trong chơi luôn đó phải tê chiếc đấy chơi luôn chỉ mua cái nạp tạ sang cướp chiếc chơi luôn chỉ to su to hoặc đi sân đấy tầm bay dương và thuận vì ca chi chân rồi bỏ đây âm nai đại ca tập ngay này dương chơi tàu nó cứ đôi chỉ chơi được non tiện đầm bay chui trâm trâu ở đây cái nạn tạ ca nằm nai chứ bờ mòn cho nó đôi quân này chát chết cầm chơi lò chiêng anh ấy dùng bò bọc khiếm cứ tha cầm chơi anh ấy khiếm cơm này dưa được làm khiếm sẽ đáp đôi đầm miên này nhảy bự mấy nước ta xâm liên tí thay chồng được cho cha cầm chơi cha chỉ mua hun sen cầm chơi cha khơi vô và chín em mong nói thuê ai thuê đó, cứ trả lắm, phốp lô. Thì phốp lô, thì phốp tê, thì phốp lô, phốp tê lô giờ đây. American, Canada, Paran, Anglê. Khi sắp ốc ná, hôn xên. Thôi nhiên tôi cho cha thấy mà phốp tê hôm nay thì sắp ốc tôi hỏi. Á, miền tập công mà đi chân năng yuôn ấy, để tôi làm hôn xên mùi tớ, hôn xên vô hết ý. Chân yuôn nó tinh xử lý một việc mà nó tinh vô đâu ban phần nào. Thời gian trao kết mưa chứ mà, bóng phôn khám ai trao kết được chứ mà. Dương mình men ruột đời xa chân, đời xa yuôn tê. Dương ruột đời xa bật tê, xa rây. Kì trâm trô dương, kì chua dương, của màn chân em nâng kì chui. Và là hôn xên, ọt chọn bàn chùm nuôi thịt tê. Để phụ hôn xên chọn bàn ẩm nạc. Ẩm nạc nữa thì sao? Tông cắt tích đam mê của môi khi em plek, khi em bàn cót. Thì chắc là lúc miền bà sát mạnh thà cũng ai mong sử dụng đồ chô tư với cả bác sĩ nốt nằm bây cầm rút cách ai nên hôn sáng nè, sọc chứ bạc bạn đây thành chắc là lúc miền bà sát mạnh chắc nữa bạc bây thì thấy lúc miền bà sát thà bách khát trâu tay bạc trắng nơi khẳng cao chắc lúc miền bà sát chắc mẹ nữa bạc chắc ta bà sân bà lúc mong sử dụng đồ có chô tư bác sĩ nốt sọp chứ bắp chứ mùi cái nạp bạp chế chân ta ăn ra chết kết tựa khó lấy mong sẽ nâng đầu mà xong chừng cái nạp bạp ở đây sẽ bốc mông xong công chia tập tay chắc bất khiêm gì mà chẳng cứ thả ếp bởi dấu chế mong sẽ nâng đô mong sẽ nâng đô mong sẽ nâng đô quần tơ thơ cứ chế phục trúc tích rồi ôi mê đậm nằm đại ca chế mình mến bóng non cực tơ nâng cứ thả khi mà đừng đặt kết bàn tựa lưu của mang liên phi ở đây nhà nên thì bán á mình ăn thế, bấm số cho mình đặt nhà tao đi, anh em mà rồi thì rồi cứ chơi mò, thấy cái món thân ông đố cổ cần lùm này đấy, mà thân là cất tàu, mà thân là cất chiến nghĩa, này hai chiếc phim một con nó cất lâu to su phần cao lo chiếc, lúc cất trong phải trang chỉ mùi hôn sen rồi, ai cất hết ấy mà chỉ cất tàu, thế nên là cái con, bà con miền bắc sang chứ, bà lục con miền bắc sang hà, con tới nước chìm nuôi, thân nặng bạc, song cầu chiết. ตาอันตรายเกิดตัวสกอตก็ได้มันเป็นพิมพ์ตาอังกาสะเพียเกิดมันเพลินกินดังอ่ะกินดังแต่คนเซนนึงมอมสนองโดยอย่างไรตัวนักอะไรตัวกันกระดาษสังกูเชียดมันอายตัวรวยเต้มอมสนองโดกลมเยี่ยเพี้ยนึงกลมเปล่าเพี้ยลึกเบกโบ้ปลาโดยคนเซนเตี้ยตากรมีนอาตนาในขนมสเพียเนี่ยแต่ก่อนเชิญโจตลอดเตอร์ดำใบโฆษณาบอชนาชนำปีปอนด์ดำใบนั่นก็มีน ก็มีนอาสนะในขนมสเปียร์ได้การที่บัชนาชนำปีปอนด์ดับใบเกิดอินทิแฮนด์ใบอัปเรียบแปรปีอังเลต้ามอสนองโดโต้ที่เอ็มทีเอสโดโจ้ก็เลยพาจับมันหนักคือมีอะไรต้องอ๋อมาอันนั้นคือยมเย่ใช่ไหมจังมอสนองโดโต้ก็เธอจมท่าคนเซนไปหา
อยลุยบอมสนองดูตัวทัวร์ดับไปกุ๊กกิ๊กกุ๊กเพื่อนขมิ้นในนาตัวสกอเลยกิ๊กกุ๊กไปพบโลกีประกาศทำมันตัวสกอหายบ้านจังบ้านในท่าโลกเปลี่ยวเดียวหายท่าไม่ครับอัดตัวสกอมอมสนองดูได้โจลับโจเตอร์โคสนาบอชนาวในชั้นปีพรนับไปทางบกเดียนะมันจังไงขยมอัดตัวสกอต้องออกนั่นโลกมีนไว้จิตีเป็นจอบดำไปดำพญาเดบองโอไปเจ็บปวดยืนกรุบปฏิในกลายปฏินั่งเอาเวลาต่อว่านั่งรถติงมงมาชังสมได้ไอ้ในทั้งไอ้ที่ดับผมเปิดดับผมใบมาผมเจียมเป็นภาษามาผมเจียมเป็นลายมวยมาเตียมมาพิมมาส้มกิ้วเนี่ยระบอบโอนตูเตียงติดพบโลกแบบเมียนจุนจิตขมารุนเอาได้กินเนี่ยสไนฮาเชียดเนี่ยสลันเชียดยืดสลันติดได้ยืดยืดเต้าต่อสู้ผมพลายรถติงมงก็ดอยเธอไอ้ก็ดอยเธอไม่เอารเลี้ยงแต่หน้าปะซีพีพีแต่ดับเงินดอยยุนเซนนั้นไอ้พอดปีสระยืมไอ้ดำใบไอ้ขมายน่ะขมายรูปรวมคนนี้ก่อสร้างปฏิปฏิยังต้อยได้ขมายยังปฏิต้อยได้ให้เมียนสมัติสมัติธรรมชีพเจริญนะยังก่อสร้างมาสู่เราวิจิตรเอาให้สมองโอนเกราะโชว์ร่อนตะออกคนนี้ดำใบตุกโจชิมวยนายรายการมวยนี่สมองคนป่ะสมองคนบัดขยมบัดห้องจักรบาลไม่ปีประชุมขมายปีพบโลกสมองคนโลกเจริญนะแต่โลกเมียนอยู่บอลปลาโดอยู่มวยเชียงไงนี่คือทางเคยทางกบขบายละอ้อเคียงกอบโตรโลกได้บาสมจิมเรียบจิมเรียบจิมเรียบเลี้ยโลกมันดังโลกชมวยแบบโอเคไหมดิบาสมจิมเรียบเลี้ยบ่าโลกไม่ใครกล้าอย่างเตะตลับมาจูบเคียงมาโดนเจ็บกบาลนะบาสมเอาคนบ่าโอเคเอาคนนะเรียบเรียบบ่าจิมเรียบสู้เอาลุนเนียงเป็นสตาร์ไปชูขมายไปพบโลกยุติกรุบรับอ่านปีมศรมังชมอานสภาเรืองกุ๊กเมียนอากีดับไอเลอร์ชีวิตปิดอรวาโลกิมเมกโกยดัลจงบรรจับในเวสในปีสมรภูมิสายปรังกองฮอดดัลตรงนี้บ่าจิกาปิดอรวาคมายกระหอมนี่คือเวียกิดแต่ปีจำโนลมวยมุกกดจำพวกปวรณาเนรวะเวียปราเนนาชื่อเวียตุกเจ้าไอ้สลับโดยสัตว์เดรัจฉานให้ต่อตัวเตียนนี้คือเจี๊ยเวสไดปีสมรภูมิสายปรังบังเกยทั้งไอ้บรรทบแผ่นกาทัวสายปรังนกของฮอตบันจบไอ้ภายในปลกอได้จ่อมาทัวสายปรังตั้งประมาณเต่าบ่มใบเอาโจลตกน้องมุกสัญญาเซมเซนเตียดเนียงมาลิกาตะเกเบนจูนเอาตะลับตะดอสตูงเอาบังกูเซียมจิตกองจาพลอยเอากระบายบังวิลไอสุทนตะเกเบนจูนเอาตะซองโรงสเบลสำหรับบังจันสระปรังเอาภูมิบังเกยเป็นอุสุทนตะเมียนโกนใส่ปีเนตโตยๆหมอกจับจมูกคล้วนคือกุมารัยเจตานั่งกุมารัยจันดาเราเป็นสุทนบรรดาโกนโตยโตยปีเนี่ยดาวชพตะภูมิบังไกนุกัดเมียนกระไดตกยำยีขนองจัดกวาดดอแซนทวนนามวยกัดนรุนทัดจัดดาววิสิตโกนเปราะระบกวาดเติมแต่สลับทำไมทำไมฮะโดยเคยสละหนึ่งพเนกนลาเฮยมวยเตี้ยกัดเราสไดประดับประดาสำหรับกราลเด็กเขาเอาระบกวาดหนึ่งเขาเอาโกนโตยโตยระบกวาดเตี้ยมาดอลบังเกยยังเคยเมียนภูมิจ้ามุยจะได้ตัวขั้วยังได้สายเมียนดามองกรงดอกไฮตามปรุมหะดูจิรบองธรรมจีดดอมม้อมบ่มพดแต่ตามยังสมานดามองกรงตั้งนุประกาศจีเนี่ยมาจ้าภูมิปิดามเกดั้มเธอจิรบองกาเปียภูมิระบกเกมาดอลเพลียมสุทนจับชกาดามองกรงบานมุยประหลอกนุ่มมมแต่กราลสมบอกบ้าวเอาโกนปีเนี่ยหนึ่งขลุ่นไอ้ลูนโจลตัดเด็กบานปะนอวิจิเรื่องกูเอาสองเวกดอลสุทนนะนับไปยุบกัดเด็กเอาโกนใส่ตัวโต๊ะได้กระไดเมตาการณาหนึ่งอันนัดดอลจันดาเมนดาลใบปีมาได้มาดองน่าลายไอ้แล้วกูมาเรย์ตรวจดาตามอปุกมาเนื้อขนมสมอร์ภูมุกได้มาดองดองสุทนบานนึกคิดปีเพริยีระบกวัดดาเต้าสมรภูมุกเนามุกสัญญาเซิงปีกวดหายเต้าเครียดปีโกนโต้โต้ได้จะหายเธอเอาเนียงเมียนจัดกันดาวกันได้กันแต่คลังล้างแทนเตี้ย
ในสากลพระแต่มวยระบอบเนียงเติบแต่สลับนุสุทนสัญจรกิจถาเพรียระบอบกวาดตั้งปีเปรียบกาเจ็บใดประปนเมาเนียงมันได้ตัวตัวนกาปีบาเจ็ดมาดองนาเต้เติบแต่เปรี้ยนี่แต่รุนกรรมข้างเพลเจ็ดได้บังการหลังได้ระบอบปรีใส่นี่บันเวประหาเนียงอย่างสาหาวได้ชี้ให้ทัวไอเนียงสเตอร์แต่ตรัมโตรมันจ่องบาน อัตรียดยุบสงัดสุทวนได้กิดไปเรื่องมวยหายต่อเตาเรื่องมวยตีดโดยเจียจระวะประแตะคเนียโรคตีบรรจับมันเคยมาลองมาดองกดสำลังเมือตมเมฆเคยผกายดาเรียปิ้งอากาศล้อมปวดประจันปิ้งหว่องดากำปงเป็นเจนเรสไมดาสระตนบำพลือแผ่นแปะสะเทียดากำปงแต่เมียนกาตุกปรุยดอยระบอบกลมซะกลมนายปรีใส ดังเหมือนเมนจะปะผู้ระบอบเวียธรณีกัมพูชีดาโพพองไอเหล่านี้ลิกล่วงต่อดอยเชี่ยมหนึ่งทุ่มคลันอัดเศร้าดอยสะซับในปูรัดขมายสลุดตรังหายแทนจังขมิ้นกับฮอกเตียดพองกันไล่คลาเตียดเกลือโซแต่สำเร็จใส่ทงโง่ในปูรัดขมายดาเตาปวดทมิลจับโยกตัวเตือนรุนกรรมขนมกุกอกรดดังบอมเปียนเพลชบับมนุษย์เจียดเจียสักกอลปิเซตตัวเตียดนั่นเลยไตกระลาในประเทศกัมพูชีเปิลทมานี้ยุบกำปงแต่พลื้อตระจ้าตระจังเลยดวงประจันกับปิดเมนบรรทายขมายครุบรูปบรรลุยสำหรับตึกพเนจ
หรือมวยกุ๊กเมียนจึงจังนี่กันดาวยุบสงัดโซนสุทนบังกิตาเปิลทมานี่ตาเมียนขมายปนมาเนี่ยเตี้ยแต่เต้าปวดทมลกับปงเวียซูจำลายจังรุมลบหายเมียนปวดรัดขมายปนมาเนี่ยเตี้ยแต่เต้าปวดทมลกับปงแต่กับสำลับจังบังเปียนฉบับนู้มาดองสุทนดอกดังหามถมดาวอสังคมปีชีวิตอรวะคล้วน ขนมเกลียเนื้ออนาคตกัดเมลเคยเพียบงงเงิดโซนในตึกใดเจียมเมตุภูมิดาวเจตีสนาฮาหรือบอกว่าดับบานทะเลขนมระบอบปรีปไซนังเท้าเตี้ยบมพดนี่ต้นเติมเคลียนังเกียบโกรธเกลียดเนลเลอร์อาณาจักรกัมพูชีแต่ประเทศดัตเตียเตี้ยขนมพิภพโลกเกี่ยกับปงก่อสร้างประเทศหรือบอกเกี่ยไอ้ดาวตะโรควัฒนาเพียบดาวตะจ้าตะจัง หายเปลือกมานี่ได้เมียนประจันปิงว่องกำปงบำเพลือพบแผ่นใดนี่มนุษย์มเนียในประเทศดัตเตียเกสบายหนึ่งโกยกวนเนาลุมอธรรมจิตเนี่ยเปลือกเรตรีคือเกเป็นเมียนสกเรย์ไพคลาดหนึ่งตุกพรุยโดยประเจียชนขมายเยิงนิลาอิมยางเตียสุทนบังคิดเคยท่าขมียนระบอบนาสาห้าวโดยปวดทมลขมายกระหอมนี่เต้ ประเทศนาก็มีเนี่ยกรอดได้แต่อย่างหายนะก็รัฐบาลบอกเกิดเมงกิดปีการรอนเอาในสังคมกรุษานิมวยนิมวยได้คือเกมันบ่มใบสมาชิกกรุษาอ่อยรอนเอาชงายปีเขียนหุ่นเต้ไอ้ยังวิ่งประเดี๋ยวหนึ่งประปนเอาชงายปีเขียนจวนมวยขายมันตันบันจวบมุกเขียนมาดองพ้องแต่เราเมียนเอาไว้ติดดาวโกรธเกลียดหนึ่งสาหาวจึงนี้ สะท้อนใบพเนจรสำลังเมือปฏิเมฆมาดองตีนกัดบันเคยปกายกระเปอร์เรียกพวกจิตตรังกัดยลธาเปรเวเลียบานรมโลงอัตรีหายมนุษย์มเนียเจกรมเจียงสำนองโรงการทานแต่งปันมานดาเดนอกบายกบายดำโบกันุกีบันลวงลวกสกับสกอลอหิวหายเอาไว้ดาซอลคือเมียนแต่โซสมเลงสัตว์จังรัด เยี่ยยุ่มชลองชลายคเนียตามบรรดาระบองดาวองโกรงปนนอการิกิตอรวาสุทวนบานวิลวอลนอจุมวิ่งเรื่องเศร้ากันเนตกรรมทั้งหลายดับบานการล้างดาวระบอบปรีปไซขมายกระหอมนี่ดับบานบังการล้างดาวระบอบปรีปไซขมายกระหอมนี่หากเกิดสู้คนอ่านถ่าตาระบอบนี่อาจเมียนสเตอร์เพียบยูดาริเต บาประเจียปรัดขมายกรุบสระตัวบานสอับดอลคูชอังบานนี่นุตีบมพอดสะทวนบรรยลเคยินทาระบอบนี้เวียนังดูลได้สไฟประวัติ
ปรับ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 
miền chất sân khâm khá thà. Rồi bọn này, râu ta đuôl nó thường ngày nà muối đào chiếc mình rùi. Tí bọn phót, đòi ốc cầm lăng bị ca nghe bị thường ngày phóng, gất có luông luộng nó kráo đam ổng kráo, cơ bài côn srei tăng pi nụ tàu. Bếp rực lăng, mê krom bán, bàn tụt tuôn bên chia bị cả nạ giả hạ cỏ, cứ kê bàn đầm râu, ai xong rôn thông mùi xâm rạp bào sâu, rôn mùi tiết xâm rạp nhẹ tụt tuôn khó trâu bị cả nạ xâm rạp phúm, nâng rôn mùi tiết xâm rạp trong thấu đâm bò bò. Krom xâm nón trâu ca chăm bách nâu đàm rư xây, xâm rạp thơ khnuôi nâng phàn, bên nút, mết bàn, bàn pra ai sụt thuân vil mà còn buồn đầm bay cặp đàm rư xây dốt mà pra ca. Bếu cầm bông cặp đàm rư xây, bọn kèm trâu chia sạch nhiệt rồi bỏ sụt thuân đáy, gất mọc sắp rạp sụt thuân. Bồn, bọn bùi bà răm bịp ôn ái ná, bro miền sụp bà nẹ bàn dây bịp ôn ái thạp bọn. Mách bàn dịp bò sụt sụp nú? Sụp nú bị đám, thlập nâu bòm ra ở bọn, bì bây sẵn nằm đáy, hãy bọn thlập miền sụt cun lưu vi đào chui trong đàm ở phía miền đàm tuân rộp xì, miền múc rộp bò nâng kì. Đặc rai máu sắp tới phía rất tốt bây thôi chứ không ai gỡ hòm bạc tâu. Hai kỳ bàn này dây bị khnhâm dạng nạc lạ bóng. Bọn anh cùng này dây bạp nụ nai xót ná, bọc về chỉ rương xong ngắn ná. Hai về chỉ rương sạp rô phòng, vì bàn bạp bóng thả. Bọn anh miền chú mọc, nó không nông bình chi không ai gỡ bỏ ổng cả hơi. Bọn, nhóm của bạn đang khuôn môn đại thả, nhóm chỉ nẹ rạch ca chùm đàn môn ní. Mình mến chỉ bộ quân chỉ tìm bình chất rồi bỏ ổng cả nì lai. Bố kê nâng mọc dục nhóm nấu thang ngày nà muối mình khan. Ấy lâu ní, kê kênh tự tục nhóm prao bần đào hà xoăn tạp bần nọ. Bọn prap ôn ở bên ní, mình mến bọn bọn phây bọn tí ná. Kênh tự bọn chọn ai bọn prong bởi giặt khuôn bần nọ. Bác nhóm xôm ổ cun bọn, đòi bọn bàn prap ôn ở đăng khuôn môn bản ní. Ta bọn đang sạp hai, ta ở khi nhóm prong bởi giặt mấy tàu bọn. Ta ở khi nhóm kích khuôn tổ nấu tì nạ bàn, mà sạp thang ngày ní khi nhóm rốt nấu khổng cúc ở bọn bộ viên tại hai núng. Rồi hôn mặt đó thang ngày ní, bộ viên mình tên mặc chạp khi nhóm, cứ chặt tục, đố chỉ tê và đa bàn chui bằng dìa bêl, ở khi nhóm rốt bàn dư bằng tách bằng nọng ai. Dì chẳng, mình tập bưng lơ xùm náng bọn rồi bọn bộ nơi nữa. Ấy lâu bọn cũng kích tràn bê, bà chỉ biết khi nhóm trở ổn nú. Khi nhóm kích tờ ná, có kích mình rùi đai, nấu khổng bêl ní. Bên ní xong bọn chui cặp rửa xây, ở bàn pi rửa tế cô nu, chôm ở cun bọn nó thả hơi. Nếu con lịch buồn, cứ phùm bây xoay khẳng cả, chỉ phùm đã xong bộ rửa xây chiêng phùm nền nìa, bọn nẹ phùm tăng ní, chìa phở chìa chuẩn đã miễn đam cầm nát màu pi Campuchia Crown, cứ kê ní dung đam đam rửa xây thôi chìa rửa bọn phùm tại mở đoàn. Mà lo hơi, cả rốt đam rửa xây pi rửa tế mình miễn bà nhà hà thế. Đại khăn ông rửa pram tháng ngày, cả xong rôn đang bây khăn nòn bàn rùi chia sạch thả phô. Ai cớm, nè xong rôn sơ bấu, xong rạp xa mò rô phù múc, mùi chùm nuốn trâu rùm xài, ai vil trà lọp tàu con chụp chung cừu xà vinh. Rông chùm nào, nè thơ rôn kà rà thả nú, miên bàm pi nè kì trâu cạ túc, ai nâu xa mò rô phù bằng cây bằng to tàu tiên. Cứ kì túc, ai nấu bao sầu prang, xong rạp đo sầu, tỏ ai con tăng đọc mùi nọc nông giả hạ có xoài chiệt. Mít bàn, kì chìp ôn bằng ca rô bò hà nụ bà thiên con. Cất miên xong nàng tràn trên kê, cứ cất trâu trò lắp tấu còn vinh. Nhân này sầu thuấn, trâu mít bòn, chìa nụ bà thiên con, đồm râu ai cất, tù tuôn khó trâu, kháng bao sầu prang ni. Ní chìa rương mùi đã cua ai chư chạp thòng, nâng của ai ốc xâm nại phóng cư ở rương sâu đã khoác hát xâm rạp bởi chìa chuẩn trong giả có tổ tù tiên. Cá bí ca chốt cắt thamay sâu đã bàn phól tạm dương sman bởi chìa chuẩn khổng có ni mùi ni mùi ai tổ tù tiên bài bàn bí chnam dạng sâu.
แต่นี้มันบ้านกันลาชนำพองเสร้าเหนือขนมจงรุกตั้งประมาณเราเกิดดักจีจูนโยกเจงเต้าตีกรองบัดดมบองสเตอร์อ๋อมาหายประชีจวนเราขมิ้นเสร้าสำหรับโฮปจบอ้อยบานกรุบกรอนเหนือจงชนำมาปั้นประมูลร้อยเจ็ดสิบประมวยนี่แต่ไปคว้าเสร้าแบบนี้คณะสหกรณ์สวายจีดก็จับโยกจัดตุกดะเลือสมอรพุ่มบังไกเหม็นเต้นเพราะชีวิตประชีจวนเราสหกรณ์สวายจีด แตงมูลเราปึ้งเลยสมอรพุ่มบังไกแต่มวยกวดการจับน้ำดมบงผู้ยืงปลาขนีบหนึ่งกระดาบันเตะเพื่อเชื้ออุปกรณ์เบาเสาแต่การทั่วแบบนี้มันอาจทั่วบานกรับเสากรุบกรอนตามสกดายเต่าก้ามลาหายเราตามกองเนี่ยเปลือกคละเราได้ระบอบขมิ้นระบอบใจเราประเชื้อปวดรัดหก เจ้าให้นำเอาเมียนกาอัดเคลียนกู้เอารถถอดจัดโดยเฉพาะคณะสมรภูมิเราบังเกย์คือมิดปนจังกายโรงเบาเสาไอเต้าเจริญโรงบัญชันสระเวงอารมณ์เบาเสาหนูเมียนสะซอกันลาวปีเนาจำกันดาโรงนัดเฟอร์ไอโรงนู้จึงเอียดหายเมียนอายโยกู้เมาบัญชันบานมิดปนเติลกุมนิด เติมมาซ่อมอยู่บอลปีสุดทวนขนมกาชไนโรงเบาเสาหนี้สุดทวนบานช่วยเม็ดปนดอสไรกาชไนโรงนุบานสำหรับโดยบํานองได้ยกเชือกคลำสำหรับเฟอร์รนูปเตะประมุ่ยบันเตะเฟอร์จิกเนียบกีบในคังเลอสอซอจึงเรียงเต้าสอซอกันเหลาปีจั่วหนึ่งกีบสอซอกันเหลาแต่งบุญพยับขณีไอเมียนกําปัว ก็เชื่อเขียบในสะซอเจียงเรียงแต่งปีคางมันตั้งปีเวียได้โกลจอบหายเติบกัดสะซอกันเหลาแต่งปีเนากันดาลประหารมวยเตะปีคางกล้ามเขียบนู่ตีมพดเติบจี้โยกสะซอกันเหลาแต่งปีนุ่งเจงมันตั้งปีสะทวนบรรจุดอสไรโรงบรรจันเสาบานสำหรับเมาส์มิดปนก็หาดูจะโยกจัดตุกดะหนึ่งสะทวนเจียงปีมุนจราน ปัญหาจรวดกัดหนึ่งการบรรจันเสาปรังเปลนี้เสาการบังคับเพื่อเอาต้นมัดประเจี๊ยนโฮปจกจีเรียงระทงไงจมพัวปลกก็ได้เมียนมุกสัญญาขางจรวดเสาปรังมินเมียนปัญหาลุ่มบ่าอวัยเต้คือกระนั้นแต่จอดจรวดมวยไทยปีเปิลเราเปิลเงี้ยก็อายสำระระหดตอลพลื้อแต่จมพัวเนี่ยบรรจันเสาปรังเว้งคือเมียนเพื่อเกิดดอลลุ่มบ่าเชียงเก เพราะเปิดปรึกหลังเราพลาเวนคเนียควิลโกต่างใบน้ำแต่เราปราเวรเรายุบโครงการบรรจันเสาเปิดไงเราเฉลียดได้โยกกำลังนำใบเราบรรจันเสาตอลปืนหันนี้ให้การเด็ดไงมันเป็นสรุลโดยได้หยุบเด้เพราะกันหลายบรรจันนี้เมียนปวดเนี่ยโจดหนึ่งเนี่ยเราบุกสัญญาไอ้ตีดดาวเจนโจสั่งเจ็ดนำเอารุมคานดอกกาเด็ดปูนนี่ มลาหายปวยเยิงเจเนะบรรจันเสาร์นี้บรรจุบหนึ่งการรุมค้านของเปิดได้เรียงเรื่องไงสำหรับเต้าขนมวยไงยังได้เจียมมัดชุมบานแต่ใบบุญเมาปนอปีใบสัปดาห์ไกลเมายังไม่ได้เฮลฮอตสบายกำลังมันเต็มมาดองลูกเปิดเงยมองพรำเต้าปวดเนี่ยโจรเสาร์บานดักหนึ่งจนจูนกันดับเสาร์มาดักโก้ดอกมุกโรมันจัน ในชนะหายจับปีมองพรำละเงียดต่อเต้าปู่ยืงจะกรมเนี่ยบรรจันเต้าประเนี้ยประยับจับเรียบกันดับเสาบรรโชกู้ลางเลอเชี่ยรงวงมูลเนื้อขนมโรงได้เชี่ยกันไล่บรรจันปู่ยืงเต้าบรรจันเสาขนมมือยุบเอาบานบุญดำหนะเต้าบานกรับเสากรุบจำนวนดาวดับมวยกองตัวกาขนมมวยไทยตามกาเวจำนายเสา ตามกองนิมุยนิมุยคือบานกระเสริมวยบ่าวจองหมดเราเปิดปลึกเมาพรำพลื้อสางสางปัวเนี่ยบอร์เต้ตามกองนิมุยนิมุยเมาดำเรียบขณีจำดักเสริมโยกตัวกองเรียงเรียงคลุนดำใบหยกเสริมเต้าประกอลเอากรมเนี่ยเพื่องก็หนึ่งผู้จงเผา อรุณเนียงเมนสตับจิตีกรุบกรับอ่านชมสมสเลอำนานแวะในปีส
สมารภูมิสายปรังบังไกแต่ปนัสสันบ่าเวงเวนี่จำไงกร้อยหนึ่งมาบนต่ออ่านจูโลนเนียสตับติดรับไงนี้สมอคุณนั่งจุ่มเรียบเรียลุนเนียงเป็นสตับจิตีกรุบรับอ่านไงนี้ได้ปิดต่อหายคือยมไม่นี้ยมบรรจุรวมเตเลกงเฟรนซ์จมุ้ยคณะกรรมการในยุคกุมรงบริองโก ดาเกมอกจูบจุมเขเนียนเอาเกหะทานระบอโลกทัดจันทีลองนู้รวมเมียนโลกยศรุนประเทศใดตีโลกคณะซอกเลคาโลกสินสมโบตีปรักษาโลกโลกตามคันตีปรักษาหนึ่งเนี่ยนามเนี่ยเตียดบ่าบานปรับชั่วเยอะมาปีกรอกเนียปีเรื่องเรียบจำเทอปีทีบอนโจชนามขม้าเราทั้งไงมาไพ่ผมใบมาไพ่ผมบุญเมษาขังมก หนึ่งคิดกู้ปีกุมรงอนาคตระบอบบริองโกเขียมสมจุมเรียบตามตรองเถอะได้แอดและบังเอาไว้สหลายนุ้งทาเรื่องนี้ปีบาทเพื่ออบานสมรักครั้งหน้าบัดขมิ้นการเกิมโตรปีบองปูนขมายเยอะในเจียสมาชิกหนุลายบาดคือเรื่อง สร้างซ่องบริองโกมันเป็นเรื่องเรียบจำเถอะบนโจชนามเตะเรื่องโจชนามคณะกรรมการยืงอาจจะตกถ้าเมียนบ่มเน้นกรันบ้าเพราะพลับบานเฟอร์เมาส์บุญปรำเลิกหายไอชนามนี้ก็เมียนกรรมวิธีพิเศษจรัญยางโดยเจียเมียนกาดำดำโปกาอภิเษก ประปุตปะเดมากาบรรจุระบายประเจี๊ยไพรระบอกมาเยิงดาวิสมอยเขมรจุยดักนำเรียบจำเจดามบ่าโอเคเย็บปิโจชนำจังเธอไอ้คลาแม่นลงสรุนโจชนำยังเมียนกรรมที่จะเรายังทุเรศชนำกรรมที่เราไปนี่ยังไปเจอแบบนี้นะคนเดิมนำนี้เราบอกปูนกิโจจันหมอยัง โมกังยังตัวนี้ตัวนี้กับโรดานั่งยังโยกรมหลุดบอมในมวยรวมชีวิตมอตรอมมวยเทียนยังเมียนกรรมวิธีมวยเทียนอภิเษกดำปูดำดำปูนเอาเฟรนโกยังนั่งนั่งเงียบลงหัวใจเอากางเสียละในโรดานหลงเชยมาได้แต่ไปที่นั้นบ่าก่อนเชยโมก็จองดำดำปูนั่งตกเย่เกย์ตรงไหนตรงนี้ไอ ไปเฮลที่ยืนอภิเษกปกปุ่นน้องรัวเด้รัวเด้ไปอดไอเด้นะมันสลักเราชาลัดไปตามรัวเราชาลัดเราสาวโบราณไปตามรัวบ้านในตาบ่ดำเรามีรัวไอรัวเราเลยยืนนึกรัวได้ยืนนึกไปกระดาวเฉินกระดาวเฉินเฉินนี้ฮะเราจะสบายสมดเชียงบ้านสบายสมดนึกไปกระดาวดึงไงบนได้ยืนเราดีใจสักหน่อยนุ่งเอาสักหน่อยยังไงนะเกิดการเปลี่ยนแปลงเนี่ยเป็นได้เวลากระดา ไปจอมตั้งที่ว่ายืนมันตั้งใจยืนโตเตอร์ปูนใดลางดำมันอาจจะสังคมโอเคแล้วเราดูว่าได้ตุกตุกลงในยืนจอมทัวร์หนึ่งไอ้กราวกันนู้นยืนถือการปฏิทินธรรมดานั่งชุมรวมเชียงไงเศร้านั่งนะโอเคให้นายเนียงมันเนี้ยนู้นได้กินสนาไอ้เมียนาเรื่องไอ้เจ้าชูงเจ้าไอ้เสียน่ะเรื่องแบบไปเนียเนาะ ใช่นั่นคือเมียบบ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 บ
ยังเลยต่อไหมอันนั้นเรื่องมันเกย์ได้เหมือนได้ยังหายได้ยังเอาเกตติยอเกย์มันนะเราเรียนนักบวชเมย์เกย์เกตเฟิร์นนะจังเอาเมย์จูรวมเฟิร์นยังอ่ะหล่อหนึ่งอ่ะเราเรียนนักดักการวิธีนึกเอาเกตตัวเราใช่ไอ้ตัวเราเรียนเราช่วยได้นะยังช่วยยังช่วยยังช่วยแต่ยังช่วยไม่ช่วยได้ยังช่วยกับพนักงานเรียบจำเธอครูนกี่พ้องที่ช่วยยังได้นั่นคือการวิธีนึกว่าการได้ติ่งปลอดบอดช่วยไอ้นั่นเมย์บังกุญเดียร์เมย์บังกุญเดียร์ดาวมาอะไรเนี่ยตีแต่ดาวเม
bạn mấy mấy cơ bản chỉ lợi dụng sầm lên tiệt tôn khía riêng Virginia nâng North Carolina dùng màu xài chung nội nền nền sạp hai trong kết thà lúc nền niêng đã chia sẻ mà chức bởi ông cố của tại bàn chỗ rùm sạp cách bị phía xa rồi bỏ khả nạ cả mạc cá tiền ẩm phí cầm rôn bởi ông cố tiền ẩm phí cả riệp chấm thuơ bị thị bồn tại mà đoàn từ chó ai nâng vên màn tích ở rừng này bà tại lúc nền niêng đã miên chùm ngâu bẹp bọn nâng sức đầy phía dìm rồi bỏ khả nạ cả mạc cá này dụa bởi ông ní thả ta kê nâng thuơ ở vây to từ tiết khá nốt trong thà lúc này nếu cô ta tạm sắp bằng tích cho cho. Phó kinh lọt ở đây càng múc nữa, nó dương tiên mà nó phó kinh lọt ở đây sẽ lọt xong ấy nữa. Và ngay bởi dương ở đây để trâu thuê vật nôm nó châm à prê nâng. Nó châm à prê để nó xoay xong ấy, nó prê nâng dương trâu riêng châm nâng hay à dương chi đây nó bị châm à swarm để vì tức xong ấy, dương chi nhận nó thu chuyện này nè. Đồ người chân tấu dân dân đây nó một khu nào lại vật nôn nó mớ. Tập 3 đây má dân dân cho cầm phố mà má nó dân 100 bay. Cầm phố hay tí thế nâng ra là dân thương mấy cầm rách vía. Dân thư xem phố là nâng vừa rách vía dân mà anh thư ở đôi tầng sống đó ná. Cho nên ta anh chạy dân ra thuế thư ở vừa lỗ ná. Mà ra thuế cái nhâm cái nhâm cái bạch cái bốc công ra thuế lỗ cho chiến ná. Dương không mà lâu chứ ngay không? Thứ à rồi biếp cũng cái mình nên à đâu thứ tư rồi về ngày một nâng chắc mình thà về tao là kích ở rừng nâng tao là kích sân á kích ai dương thư thống lưu về tràn bàn lưu bì na ai thông hôn nâng à bọn nâng à dương cầm rung bỏ dương nâng mà nè khá là cái kia thật kích thảo bỏ thư vì dư thư ôi thông tùm rắp mình men đấy dương từ mưa vì hiệp vật nôm nó có phần mãn hiệp vật nôm của tôi tê mình thông tê phần đấy việc ra từ hôm nôm để cái miếng nó vừa thông có việc mình thông mà này nó việc ra đây dương thưa được biết coi về sạt điên mang tàu như tục rừng đôi chỉ vật ở đây này DC rồi đôi chỉ vật nào Minnesota rồi dân thua đôi nâu Florida đấy nó vừa mình trâu từ nâu lưng nâng tí à vừa phân nông nó vừa mềm chân tí vừa mấy dân con đây chỉ xem phố vật cực kỳ nó tối đó mấy cái dân là dân ai thua là mấy cái bạn nó ở về Praga bàn vinh Praga nó là mấy bây bà ba thua bí bấy á nè vừa mà cả lại nhìn chân tấu thưa ở về lo được tấu mấy mình là nà kì hám mình chắc nữa cái này thà cầm rong với những ai vô tam steel phần kê chắc là mời tới thì cả nizable cái này riêng tụm húng như sạc xà và những mấy thứ chỉ kinh công sky đi đi đâu mà đi giờ ta rồi xây nó thế à nó vừa mình trâu từ đâu lưu quan phân đông nó thế quan phân đông những thứ bị hiểu là mồm là những ai prao ban chừng đâu vào chừng nó mà rồi anh chân tâu rồi ha tầm đây anh chân tâu à nó là lưu vật nôm nâng vật của miền đây trung bình nó ở miền đây tu nôm nó vật thông đấy trung bình nâng thì dân chạy thì bon như ai đó mình nói ai đâu thằng cao đa li như trên châu đó vừa về à nó dân phương yên thì dân cưới luôn vừa đây nó không bình giờ nó cưới vật nôm bình mãn và ok nâng à bình là về nó dân dân nó dân sẵn á nó dân sầm rạch như này tới thà ta thưa bà bình mãn này là một thưa bán á nó đại dân ai thưa bán thưa ơi là o nâng à nâng à chăm nhớ sực xa rồi nè và ở đây thì anh nói như sắc ta của phía đây đôi anh cô qua đây nó còn chân nó còn dân thư tổng hôn việt thông mấy bên đây dân thư được con à đây khuyên cô khuyên đây nó lâu châu lấy cần bên đây biêu đi ngang nó mất mình thông mà đây dân ai chụp đâu mà rồi pi rồi nãy còn đứng thề nó bây giờ chồng gì chân bên đây dân kết bị phò kinh lo nó dân chồng gì bị gặp quan là lần thâu và sinh chồng cái lại chúng tôi dịch tour đi à nó dân tục đây nó sầm rạp nó chân bàn học tập pi cơ để dân cùng rung cắt châu nó cùng rung cắt châu nó cứ sầm rạp thằng ngon nó ngay ai đi ai nấu con nó là ăn cô nó cứ chi ra chung với nhau sure nó ngay tao tự miên tao miên ra miên này vừa mấy ở riêng bên cô đúng không chứ tao tự miên ra chung với nhau nó mà chăm sạch xa mà và này ổn thì rồi sầm khăn phần nó là rừng sạch xa nên phở nó kịch rừng hoặc nông nó bàn mình mua dân nè nè ngà sạch xa rồi hành dân dây bì rương sầm ma chực
นะสมาชิกนั่นนะเดี๋ยวถ้าขี่จองบานใดบานเอเนี่ยถ้าอันนี้ยืนใจเดือดนะ ได้โดยยืนบานในกรณีจังได้แต่ยืนบานกัดใจเป็นอยู่ไม่พนัยsingle resident ให้นั่งforced place นั่งได้ยืนกำหนดทัวร์นั่งบานเวกรุ๊ปเนี่ยบ้าบ้ามันโดยเฉพาะเตยยืนอ่ะทุกเตยอันนี้ยืนแต่เมนเทนได้นะที่ทำการกุเลต่อให้นะ บ่เกิดหกสิบปีอันนี้ยังกัดเฉ่งยังยังเราซอยปีรอยอ่ะปีรอยนั่งเว็บบ้านผมใบรอยล็อตน่ะล็อตน่ะนะบ่ได้ใจนะปีรอยน่ะปีรอยเอเกอร์เนี่ยบ้านผมใบรอยล็อตมันแปลเนี่ยแต่จองบ้านเมนเทนเนี่ยเว็บเมียนมันประมาณเนี่ยที่ปีรอยเนี่ยยกเนี่ยไอ้ตัวบางปนมันยังนะเนี่ยไอ้เตาใส่ใส่นั่งจานเรืองอ่ะปัญหาเนื้อนะ ปัญญายังอดหามกี่ที่นะบาร์จองบ้านโดยสารแต่ได้เวียลิมิตได้เพราะว่าแต่บางยังใจถึงอ๋อตัวเจี๊ยบเตะมนุษย์เวียอดเฟอร์ไอบานนั่นนะดำดำเชอดำไอกับบานไอเกตเราเรียกควายเหมือนส่วนเหมือนไอพองจังนะแต่ถ้าเกิดถ้าได้มาเนี้ยมาเนี้ยแต่บานนั่นเวียมาเมินสแควร์ฟีนนั่นนะมาเมินผมใบโรยเก้าสับนึงเวียทอมนะเวียซอลนั่นก็ดำใจกับบานนะฮะมันใช่ไหม ยิ่งเราสร้างมาเมินเชียงเนาะบ่าผมบูรณาการสเวตติแต่ตามแต่ตามเดสโคดริควายต้องยิ่งเราเมียนพอปอะไรไปก็ผมบูรณ์ต้องยิ่งเราเมียนพอปปีให้ยิ่งเราเมียนพอนักใบเทียนเนาะน้องแต่ตั้งยิ่งเราเมียนใส่ใส่ให้หนึ่งฟาซิลิเตชั่นเซนเทียนเหมือนยังนะอะไรเราเมียนอะไรจอดลานกับอะไรใส่ใส่เนี่ยไอ้อาโฟสเพลย์นู้นบ้านใดยิ่งจองเยอะฮะสมบูรณ์ยิ่งจองเรียบจองโฟสเพลย์เนาะน้องสนุนสำหรับโดยการมนุษย์ใดที่จองเราจังอะไรยิ่งถือเรียบโฟสเพล
tới hay ở đây thằng on ấy chứ đây phần dương mình nhé nè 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 phần dương là hai phần mà chứ thằng on nghĩa là hai phần nè na chẳng thưa ấy nè na miền cầm nít chẳng thưa đầm đầm năm đây đây đấy dương ai đầm bàn ta ấy chạy nghĩa tới đôi lúc chim dài nhờ cái chẳng thấy mình đọc sếp sệt nhớ nhé นั่นไงไอ้เมียนเนี่ยเราในโปรโมทีเราชิคาโกนั่นเวลาจังเทอร์กรีนฮาวเทอร์ไอ้นั่นกราวปีได้ได้ยังใช้ที่เทอร์คุณเก๋กับบ้านหรือจังโจลฮุนคเนียเทอร์ต้องออกเนี่ยนั่นกับบ้านเดี๋ยวจังไอ้บ้านยังเตรียมเนี่ยยังใช้เช่นอยู่ไปนั่นยังมีนักกรมแต่อยากฟังเลยนะแต่ไปยังตุ๊กได้นั่นสำหรับทุกกิจการเซ็นเตียนมันไม่ได้ยัง ดักตัดเตี้ยไอ้การนั่นคือเราแต่ยังมันเชื่อท่าสมาชิกถึงอ๋อนั่นคือมาเทือกเตี้ยหนูเต้ได้ยินเนี่ยเราอีน้าฟังล่องไอ้นานุหรือก่อนเราซีไอเดนั่งนะแบบใส่มาอยู่ตันยังกันเมียนประมาณแชร์ก็กันมันตัดเทือกได้นะไอเมียนเมียนชาเนี่ยนั่งไงก็เลยท่ายังเฮาเยื่ออัฟเฟอร์ไอเก บางท่านเพื่อบานยังมันปาริเซนโนไว้ได้ยังบานสับสายที่ประเทศยังดังทำมนุษย์จิตร้อนเดาเกิดมันอายหมอทัวร์โนกับหลายนักบานที่กรอนการที่การจูบมือจับประกาศสังคมนั่นคือมีกำลังจำปัญหาเพียรติหน้าได้กิจโยกเคยได้กิจโจรคนนั่นคือเคยได้นะคนนั่นเวอร์อายจิมีนตกไล่อายมีนอะไรต่างๆอายจุดนั่งกี่อายใส่ใส่ยันโต ยังยี่ให้ตาตาไปออมเงินลวดเชิงกราวตะวันได้จำจำไหนเนี่ยบ้านเมียนยังไงอะเดี๋ยวนึกเป็นจังไงจังกี่อันนั้นเนี่ยคลาสเนี่ยแต่กี่เกิดนึกที่ตาจังไงนู้นตาสมัยนั้นนู้นตาสมนู้นจังเงาหรือแต่เดาที่ตาไม่เบรนโกติงได้ลวดได้ไม่เมียนเบรนโกเมียนได้ลวดที่จำติงมันที่ไปใช่ยังเดินนึกที่นู้นสวยเบอร์ตัวใหญ่ลำนะไงตัวใหญ่ลำไอ้ยังเบอร์เพียสันได้แต่ยังหนียี่เชิงโต ปัจจัยที่เราเนี่ยได้สดับมันโยนนั่งก่อนอย่าลืมรู้ไปนั่งเต้าว่าทัวร์มันนู้นนั่งโยนจะลองจะเดินอย่างเช่นให้บางทีอาสมนัวที่ท่าที่จองโมโดยไงมุ่นโมไปจีกาโกยโมไปนั่งที่แต่ว่ามันรถได้มันรถติงได้โนเบรนโกเบรนโกมีอะไรลุกสิ่งอย่างนี้
แต่ยังเมียนก็ได้เรื่องหนึ่งนะยังประดามโจจะสมาชิกยังโดยซาแต่ยังเมียนได้ก็ยังบานประกอบมาคุ้มพลังมาคุ้มเตียนสำหรับอ้อยบอกโอนหมดทุกเตียนสำหรับหมดหมดปีหลายเวงแต่โจหนึ่งวัดโจไอ้นางวิสมาการไอ้โมลิงเมียนการไปที่เซ็งเซ็งก็น่าแต่ยังเมียนวัดพนมเมียนก็เมียนใส่เตียงเวทบอลอะไรยังเจอให้นึกว่าไอ้ตัวที่เป็นเลงสำหรับที่หมดเลยนี่ยังยังเหมือนแกยังนมนังแต่ยังหมดเลยนี่ยังมองตัวรวมสบายแต่ก็จะแน่นั่งอยู่เยอะบ้างตัวเยอะอันนั้นก็ได้กลุ่มกลุ่มนองบ่อยเยอะนั่งประเด็นเมียนเนี่ยคล้ายนั่งที่มันยุ่งหลังนั่งมันยุ่งให้ตัวจ้าหนึ่งจำนะจ้าจังหมดติ้งยังอัดล้อมาเป็นเรื่องหนึ่งเบียร์เมียนสำหรับล้อ is not for sale โอเคเป็นอะไรประมาณนั้นยังยุ่งถ้าจะได้จากกลุ่มเริงกูมันแม่นสำหรับยังล้อยังติงยังลุกเต้ได้นั่งยืนได้สำหรับได้ยังจำผมไม่ประมูลสังคมทำไมนั่งหมกมูลเนียโม่ทำไมบังคับว่าประตัวบ่อยยังอะไรตัวบ่อยยังปีนี้ได้ยังเมียนนั่งจางซองอะไรเงี้ยไว้ได้ทำไมยังเมียนนั่งจำเพื่อการโนบริโกนั่งยังสำหรับอะไรทำไมยังจำแต่ได้โนซอแล้วยังก็อ้อยตัวสมาชิกนั่งเป็นตัวจำหมดสองเท้าก็มองมองมันสองก็ตกได้นั่งสมโนนั่งตัวđây nắng bờ dân dùng màn xong nước vừa ai tôi chỉ trồng ca vừa ai tôi chỉ xây xong bài viam trong đầu đường nó bình châu dân thua nô đầm đi đầm người trong tàu nhưng chẳng hạn bạn dân một trong trồng rốt tiền nông trường cái lấy dưa trong làm miếng cái lấy na muối để dân ai thua bán đôi chưa nấu sao buôn đông thì cưới mà cái lấy những đầm mà grape fruit nướng tôi sẽ tôi đây đầu thàn hình chai nước có việc sau từ hai nhưng mình biết là nam mà nâu thì nam pin nó lưng thế nữa nhưng mình chưa làm miền tây cái thà thứ mấy thì dễ ở vị trí ba là món đó nè ta kỳ ban rồi mình bàn và thà mình ban rồi mình bàn được ở nhà chắc ban thà việc ba complex chặt răng là thà nhà class cho mình nâu four play nhà class mình nâu single home ấy về mình của bạn vậy cái này dựng đăng thà mình từng ôn kia tê để chọn một nâu mà thử tìm ra ấy rồi về tôi mình đã tuân nấp tìm mũi mà khó của màn nên mà khó của xong đây nó mới bây giờ ngờ chùa kia pin lấy được nhưng kết nó ngày muốn bây buồn mơ nữa nên ngờ chích đâm mờ bạn đấy nên nát mà thử nó thử chào rồi ấy dạ lùi một trâu miên lùi bơm bây mơ tục đà rồi đà lê như một buổi chiếcđời khiêm tham mạnh mạnh nó nursing home rứa ấy nó apartment thôm dần tới nè nam màu lén có mặt đề bàn này nè ai mình thuê đôi chị hotel rứa motel rứa ấy có bàn mình chứ thuê nè na trong mà nấu có bán hay bà sân chơi cho mình kết tham mà nước mà nấu trà ăn thế đồng bốn mà nè dần tới nè đại kỳ màu lén đấy chứ ai màu sầm nạn đồng tiền đồng bàn bây giờ cái nông à khu đại dương ban submit tàu nước vị dương admin submit apartment thì dương submit tâm tập phuộc lại thì dương nè và bây giờ dương trong thứ ban đấy dương xong bạc kia thứ ban đấy bây giờ dương thứ rồi nó multi family dương ai designated zone dương ban dương nè ở resident mấy bên đấy cái nào bây giờ trong ban thì apartment trong ban thì thấy nó dương designated area nâng tao dương đạt multi-family nâu nâng ok dương ai tôi đi dương ai rezone multi-family nâu nâng tao dương ai build apartment complex dương build town house dương build dành à fourth place nâng vì kia multi-family zone này dạng ok dương ai dương tư fourth place nâng bù kè mùi nâng bù miên buôn mật chăng nâu nâng
อันนั้นก็โจทย์จะมุกที่ฟาร์มเลี้ยงอะไรนั่นบ้านนี้นั่นไงจะชอยส์อะไรตั้งยังไงจะเรื่องอะไรกันนะนั่นไงเราเตี้ยหอบเรายังอายุ80-90ยังมันเอาซิงเกิลเฮาส์นั่นนะกัดหมอนรายเบอร์สุดเลยเราพูดไปนั่นก็โจทย์ไอเมียนมันนกตาเนื้อซิงโฮมได้กัดสมุนเทียนน้อยสูตรเจ็บบ่าพูดไปนั่นก็โดยเฉพาะเนี่ยจะได้พวกยังไอ ไอ้จะไปเจ๊กเนี่ยมองคุยจุ่มยังนกก่อนอ่ะมุกเซ็งเนี่ยเต้าดับเบิ้ลมองคุยมีอะไรพอกินนกอะไรนะสำหรับยังหมดจุ่มคุยเลี้ยงไปเจ๊กเนี่ยเลี้ยงเต้าจ่าจ่านั่งหัดปลาอะไรอยู่เบียนเบียวดิ้งเบียนไอ้สำหรับยังไอ้ใส่นกน้องพอกนั่งเต้าเบียบานะเบียนใส่ใจจะไปเตะมันยังนอนเนี่ยเต้าพอกนั่งเต้าเราจะคงคุยหกแต่เราต้องยังดำแต่เราไม่จุ่มเนี่ยหกจะเจ๊กเนี่ยเลี้ยงเต้าแต่ยังจังตัววัดยังดาวตัววัดนุ่มยังเต้าส่งเสริมทวายกรมสมาธิเองยังเต้าอันนั้นก็จะเรื่องเดี๋ยวยังจังบ้านนั่นเองนั่นก็เดี๋ยวกูลองยังหนูบ้านนั้นอันนั้นเวียนจังบ้านจังบ้านยังใจใจอยู่ใบพนัยยังบ้านยังเมียนซิงเกิลเรสเดนซ์ซิงเกิล ยังเมียนมูลติฟามลีอะโพสเล็กนกขังครอยนั่งแต่ยังเมียนเซลที่บ่อยยังแต่ยังเรียบจองเพื่อนนั่งอันนั้นบ่อยยังเรียบจองกันโอเคโอเคแล้วยังตุกอันนั้นมากระดกสันเต้ามายังเรื่องเธอบนเธอบนเธอบนแล้วยังไม่ยังแต่ให้ยังนะเธอโดยดามเมียนไอนะ แต่ไงเตายืนชุกชุมกันเนี่ยนั่งยืนปรึกแล้วยืนเธอการปฏิศาสนาหนุ่มบ่นหรือซ่องดาบังโซเลยดักบาดได้ยุ่มบางปูนหรือโมดังไปตุสตุสอลฟอลบอลจูนเมียดาใบดาเนาะนั่งยืนเธอหมดประตูโอเคในกลางยืนรวยบายรวยเองนั่งสวมบัวนั่งยืนเมียนหลับไปเซ็งเซ็งไปเชียร์ไพร์มายืนบอดชูงติ่งปลด จับโกนเคลงใจนั่งไงถือไอเดลเมียนนั่งเมียนหนาวใบเซมวยได้กับปุ้งได้ไปเชียร์ไพร์นั่งหาบอลโฮนั่งก็เมียนบอลโฮนก็ตัดเลี้ยงนั่งอ่ะพูดเมียนว่าอะไรบอลเกมมามาไงเดียวนั่งจับไปมองมวยดาวมองฟรามบุ้งมวยหลังที่นั่งคอยดูเอ๊ะแต่มองเพลินนั่งยืนเมียนโดนไตรกับกลมไอยืนจับดำรอมกับตาในจังเต่าไอเดลไอเงาติดเถื่อย ไงอ่ะตึ๊ดชวนเก้ายืงอัดเต้าเมียนว่าไงตึ๊ดยืงอันนี้จับดามตลับตัวเองเนี้ยนะบ่าเป็นเรื่องเงินจะหาลูกได้ไงตึ๊ดยืงไงจะบรรจบการปฏิบัติเมียนประซังเราคงเราไปที่บองปูนมองไงเศร้าบ้านยืงมองไงตึ๊ดมองยืนไงจังเราเลี้ยงไอเนี้ยแดมตอนเต้านั่งเราดังก็ยืงคุยถึงงานด้วยไปกินลูกนั่งมาประกีตเต้า ไอ้หลังนี้แล้วนอนเนี่ยตกเตียงไปนั่งเรื่องตัวปนังได้ถึงไงตึ๊ดหนึ่งครับไอ้ปนังเวทไงสำคัญนึกไงเสาหนึ่งไงเสาหนึ่งไงสำคัญหมดไงหนึ่งได้ยืมเมียนนึกเมียนการวิธีเอาไปใส่ดาวปูจังไอ้ลูกวัดใส่หนึ่งฟองไอ้ใส่ดาวปูดำดาวปูไอ้ไปให้ที่ยืมเอาไปใส่เปลี่ยนหนึ่งฟองแดงตอนแต่มาตั้งแต่ดำกันให้ยืมตอนบานเรียกจำลุงนึกได้ตอนแต่ดาวปูเมียนอาจารย์ก่อน เอาดาวปูมองยงโยมองอะไรไปให้หนุ่มดาวเบี้ยได้เด็กนึกเดียวเอาไว้ในยังไงทูบานทูบันทูบันนึงเนี่ยมันนึกว่ากิจกรรมที่บ่อยยังบ่บองปูในยงกลางปุตตะศาสนาเนื่องจากเรื่องจังจังก็ตัวจะได้มันแมนไปปฏิเสธเรื่องนายเปรียบเปรียบปุตนั่งยังเธอตั้มโบเลยอินติบานได้ไหมต่อ ยืงไปยืนยืนตัวตองยมอดักปีเลือกโรบูนิตาบานอะไรเรียบจำมันเลยบานเรียบจำตองนั้นพอบานตองโจลเตาสัมเปียเตากราบเตาไอ้เนื้อสรวงตัวนั้นเวียนเวียนนะถ้าคำบุกน้องไปยืนยืนไอ้ติงสิมองยมอดักเราบีบบุกน้องมันติงน้องสำหรับพอบองโจลเตากมอดละได้ละเชื่อในน้องทั้งไอ้ตาปูเรายืนดำเราบีบบุกน้องแดง ให้มาจำนายเนาะบานลุยปีนาจำนายกี้เฟอร์ไอ้เนี่ยเถอะบนนึงอ่ะสูบบนนั่งยืนต่อแม่ประมูลเปียวเนี่ยบองปูนสมอยกี้ช่วยมาชนังมาชนังมาไอ้จังม้อมาหอยบานมาอุ้มนั่งไอ้บองปูนได้ดีสมัครช่วยยืนนั่งเมียนเราชาวลับยืนนั่งกี่ช่วย
แนวคลาสนี่ก็ช่วยมาชนังทมมายังนี่ก็เธอโดยเกี่ยวลาบนี่ยังมาสำหรับปีรอยเนี่ยยังมองไอ้แนวคลาสก็สโลว์หมูไอ้มาชนังทมไอ้สำหรับช่วยนะอันนั้นกี่ใจลุยลุนกี่มองเลยโอเคนั่นไงกี่ใจมองลุนกี่ไอ้ลุกทมยืมตรงนี้นั่นก็ช่วยใส่กูอะไรเงี้ยใส่กูโยมอสำหรับสโลบาทนั่งสำหรับในโยมอคังต้องการอะไรนั่งโอเคโอเคพอมนุษย์ทั่วไปนั่งสำหรับยังตัวตัวบางคนไอ้ยังเต่าตั้งแต่ตั้งโน้นแล้วเราจัวจ้าเราใส่นั่งส่งมาที่ตัวมอปีนั่งโยมอสำหรับประสงค์ไอ้บางคนยังนั่งชาลอบนั่งที่ทั่วสำหรับประสงค์นั่งได้ยังประสงค์ยังมันไปบ้านบางทีบ้านประสงค์ให้ทั่วไอ้เนี่ยสำหรับบ้านให้มันเราไปรอยแล้วนั่นมันไปแต่ยังเมียนยกนั่งยังแต่กิเลสใจยังเมียนตัวประกอบปีนังไปชนะไงจังเท้าสำหรับตัวบางปูนยังมอนติงมอนบุญดำมอยังมาถือประกอบหุบยุบนั่งมันซึมในมอนนี่ตัวมันเอาบาดอะไรนั่งได้แต่ยังถ้ายังในแต่นั้นได้ยังไงทุบบ้านนั่นเป็นเช่นยังบัดยังจังที่ได้ดึงต้นมอยังเมียนต้นจานประมาณนี้ตอนแต่บางยังไอ้ดอยังมันเปล่าๆมาเยอะไอ้ยังบานแล้วยังดัดโซลิมานยังมีไอ้ดอแล้วเมียนะเมียนสาวหมาปีปันนั่นเองเลยบานเมียนไปเลยเถอะบันนั่งยังปีปันไปยังเถอะบันบารายงโกไม่ยังอัดเลยยังต้องนำแบบมาปนเรื่องมันสบายไปยังขณะกรรมการยังเรียบจำมายังบารายงโกอัดเลยก็เมียนเนาะเอาใจบันได้อย่างนี้สำหรับเถอะบันนั่งจำยังเวต่อเกวิ้งไอ้ยังเราเรียบจำอะไรเพศเจ้าสำหรับประซองสำหรับเนี่ยตะกี้เมาตึ๊ดเจ้าตึ๊ดตายนั่งยังเราแมนตายนั่งตายยังน้ำได้แมนตายเซ็งบิดนั่งได้ให้ยังเราแต่จำนายคลั่งขณะกรรมการยังยังต้องมาเตะตรงตัวบริบาลโป้เนี่ยได้ช่วยเธอมาฮุบตามยังนั่งบานไทยผมมวยเปิลในไอ้มวยเปิลแล้วผมมวยเปิลชนะง่ายยำเตะตรงเราเนี่ยนู้อลันตานักเก็บหม้อก็เอาช่วยเธอมาหกได้ไอเนี่ยแต่หม้อนั่งเมียนปีปล่อยดาเมียนหม้อปีจอจ้าหม้อปีลองดีหม้อปีมาซาชูเซตหม้อปีแคนาดาหม้อปีมินิโซตาแต่ก็เอาดำนังหม้อมีเท็กซัสกี่บ้านเอาดำนังมาเยี่ยมบ้านดังทักกี้นั่งเจอหม้อขนมไข่บอลบริโกนั่งทำเอาลูกสะบัดนั่งช่วยจะสำเร็จไงมนต์น้องสายมาน้องพี่น้องที่บางปนมันลือพ้องรอยยืนสายมาน้องใครบางปนมันสนับให้จำเย่เทียนเย่ทำไมเทียนเย่ทำไมเทียนอย่าสระสระอันใดจะบุญจะบ่าวจะร้านนั่งยมนั่งตามเมื่อนะสร้างเรือมา yes ยังเย่รือบันอันนี้กดบันมวยยังควาเรื่องลุยอัดเมียนไอ้บ่เย่เรื่องก่อสร้างลือกันละทวนนั่นเตียนนะเนี่ยกังบวทำไมเหรอเป็นเหมือนเลยที่นางมองว่าเธอวันอัดเลยบอกมีน่ะมีนักบันน่ะนะก็ยังมีน้อยยบบอลเรื่องเราเลยเนาะนี่นะยบบอลก็เรื่องเถื่อนปลายิงไอฟันเรซิ่งนี่นะดักดาวใส่ในเต๋อเราเนี่ยจุ่มเรียงเราใส่มาเถื่อนบอลไอ้อย่างนั้นนะยังเมนสิทธิ์หนึ่งเรสฟันจังระเบียบหนึ่งบ้านว่าสมเกนั่งเลยแบบบ้านเดียร์เริ่มตั้งแต่นายกมาช่วยเนี่ยตายท่ากระบวนน้องเดียร์สำคัญนะจังยังจังเฟอร์บ้านเรือต่างอ่อนยังตรงเมียนหนักเดิมยังตำหนักตำนองลูกจานกันไรนั่นไงแต่ยังโตมากแรงไปแล้วยังโตพึ่งเนื้อนู้นนะแล้วยังก็แตะตรงบ้านให้เลยจะเอาฟิลาบ้านเหมือนเนี่ยเต้านะโลกน่ะอุ่นเนื้อนเอาแคลิฟอร์เนียก็บ้านเนี่ยครูสุภานิบัยเอาวอชิงตันสเตทก็บ้านโลกกิมจันวงให้หนึ่งห้องจักราบาร์เมย์เอาสกปรังบ้านโลกไทยปิยะเอากินดำนางเอาเนี่ยนะปัญตาแต่ตากิมเป็นกลุ่มนิดหนึ่งโรไอ้นั่งอันนั้นตาเรายังช่วยในนี้เย่ช่วยในคิดนะตาเรายังช่วยเนี่ยตาเรายังโตตรงเตี้ยวิญญาณฟันได้เสียงยืมผาโตนะบ่อยยืมมันโตดอกอะไรนั่นมันอาจมีบางที่เนี่ยแต่โตนั่งเราดูได้ที่วันเมียนเมียนสันใดไอ้โตลันตาโน่ก็ยืมโตรอบานจันทร์อะไรบ่อยยืมโตตาทองลันตาบานโตเผาใหญ่นะไอ้กิจจุ้ยนะจำไม่ได้ถัดเตี้ยโตเนี่ยนาเตี้ยเมียนนาได้แต่โนตาม
นี่ที่สมาชิกนั่งผมตั้นบ้านลิสต์ไอ้นั่งโอ้ชัวร์บ้านละลิสต์นั่งก็ไปอ่านเมียนอัดเรย์โอ้ชัวร์บ้านละเนี่ยตรงอันนี้จังหวัดบ้านน่ะเลขเทเลโฟนเลขไอ้นั่งอันเตอร์โรเกย์ไอ้จังเอาช่วยอะไรบ้างเนี่ยแต่ตรงลูกบ้านลูกบ้านอัลลิชาลูกบ้านไอ้อ๋อไงทำไมแกอัลลิชาลูกบ้านลูกเจ้าเลยอ๋ออัดเรย์ชาอัลลิฮ์ลิชา ตอนยมสกัดโรเมอร์หนึ่งอะน้องนึกอันเมียนได้น้องเว็บไซต์เดี๋ยวเวียแฮกเตอร์นู้นเวียบัตรเตอร์เว็บบัตรออนไลน์บัตรออนไอ้เราอ่านเว็บไซต์จ้าเนอะได้บ้างเว็บไซต์จ้านั่งเว็บบัตรออนไลน์ใช่ใช่นั่งไอ้ก็อ่านหรือเว็บไซต์เว็บมันจะมาวีซุยนั่งซัวตอนบ้านนั่งก็ซัวโอนไตรบ้างไทยพิยานะนั่งไงนั่งไงให้ยังพิยาได้หายอ่ะพิยาเหนาหยกเงยยูนะ พี่อาตั้งแต่มาวิ่งเนี่ยมาพี่อัดเรฟพี่อัดชุบ้างนึงเมนเทนพี่อาไอ้ทักพี่อาต้องจับเรื่องบัตรนะพี่อัดเป็นตลอดหมวกวิ่งพ้องเนี่ยเงินเป็นเอาไปเลยน้องบริโภคให้หมอจราณตาโน่ดักกอนนั่นน้องโอ้ยจะไม่จบใครหมอบริโภคน้องจราบริโภคน้องกีโกนน้องเฮ้ยยังเอาได้ยังเปล่าละปรังปรายเพื่อความสบายสบายเกี่ยอันจัดนะงานพระราชา เกี่ยวกับจังบานจังคืนนะอยากเตรียมบันทึกสราวเชียร์รอนเนี่ยมันบานนั่งรออาตัวไรบอกเกี่ยวบานประกอบยังเพียวตะวิ่งบ่ตามมาได้บอกเกี่ยวมันเกี่ยวบานเกี่ยวไหนเขายืมได้บอกเกี่ยวบานมันเข้าเนี่ยเราตอนแค่นับบัชนอดเราอันนั้นไงยี่ปีเรื่องบัชนอดนั่นเป็นกราวอัฟเรลไคเมนั่งเหมือนยังนะแค่ออสเปียนั่งออสเปียออสเปียเราอันเจ้าเราง่ายบัชนอดเดินยังเรื่องบานกรรมการ การกับการบริโภคเฮ้ยนุ้งนะนุ้งยังตรวจเช็คเนี่ยได้ก็บ้านหรอเราไปเช็คเนี่ยตัวกาตัวการบริโภคนั้นคอนโทรการบริโภคแข่งสร้างสังขังไอ้วบจำตัววบทอนั้นคอนโทรการคานงโตเนี่ยนั่งเถื่อนเดิมเป็นเลื่อนหลังนะอัดเถื่อนอัดเถื่อนตัวอันนี้ก็ได้ให้ ตามเมียนกลมรงสูบบุญละลุยรอบเลี้ยนมันไงมันสวดนั้นบ่ขมิ้นกลมรงจามเด็กจามเนอะนั่งตาตามเมียนตาตามเมียนก็ยืนเธอกาเจริญเอาเวียเจียเพลกาเต๋อเนี่ยตามเมียนกองดีดาบินาเวียเองจังอ่ะเนี่ยจะเต้าเย่เรื่องหนึ่งเดียวสับไงเรื่องอดเมียนเตะโตมาซ่าตะยมเย่เมื่อผมตามมีไงที่ดับผมเปิลมาละโหดมันดาเหล่านี้ผมเปิลเดียดหายจังนะ จิตมาคายอดเมียนเรียชงไอจราเนี่ยนะเมียนหยาบได้นะอ๋อแต่เมียนก็ตอนนี้เกี่ยมันคอลตัวบ้านเดี๋ยวสตาร์ทนั่งกินสตาร์ทมันคอลบ้านในตะกี้มันเดาเดากิดเดาลายมันยังนะมันตันเสือนะมันตันฉบับมันเกิดมันตายบอลโจฉน้ำรอฉน้ำมันเมียนอนาคอลมอได้ฉน้ำนี้เมียนกี่คอลมอได้ดำเนินการกี่มอโอเคมอก็มาอยู่เนี่ยนะนึง ไอ้จำยืนนี่ยืนนี่ติดเต๋อถามติดเต๋อเมียนใส่เต๋อนี่ยืนเต๋อเป็นยอลไรอ่ะเรื่องแผ่นตีเนี่ยเป็นเหมือนตันฉบับเนี่ยแผ่นตีนั่นแผ่นตีหรือไม่แผ่นตีถึงอ้อหรือแผ่นตีแต่มวยเพียบใบถึงอ้อถึงอ้อหรือมองเนี่ยแต่เธอมาสเตอร์แพลนนั่นนะตั้งปีเป็นแผ่นตะเคยน้องอ่านนู้ดด้วยจะตู้มวยนะปีรอยหกสิบปีเหตุตาไม่ก็ตัวไม่ได้นะ อังคารดาวตู้จังแล้วเนี่ยเป็นไงรอยจ้าหนังนุ่มปนังปีรอยหกสิบปีเอเกอร์130แน่ๆแต่พลังคือเตะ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 เป็นยังไงอันนี้ยี่ปีพลังอัตโตอัตโตนายยี่ปีอะพลังเมย์แต่ยังเถอะนะอย่าแต่มาสเตอร์บิลดิ้งแพลนอาจจะกลายนึง ยืงตัวปรับอันเนี้ยกู้หรือไม่ปรับท่าหรือไม่หรือก็เวดดังถ้าแต่ยืงเมียนกับนิดไม่ยังนะสันมัดนะสันมัดแต่ยืงเมียนกับนิดท่ายังจังเฟอร์พลาวโจนึงระเบียบโกทอมระเบียบใส่ยังนะเอาไปไพร์ยังนะไปซีจมเร็วโจเตอร์ของใดนึงติดยังเมียนเคยจับหนึ่งพลาวชิคเก้นโรดนึง จับไปแต่ละอนาคตที่อายนึกเป็นรีอาเพลานึกกับบานมันยังนะว่าปลองนึกยังอัตตอนในยีกเนี่ยเต้ปลองปลองเพียนึกยังอัตตอนในยีกเนี่ยได้เพราะในยังตอนเดิม
dân thương mấy con ở miền lâu cắt bẹ cả đào đầy dân nâng ở trong đỏ hút ở đào nông hay dân người đẹp trăm thư vật nông dây nâng cả nam với dân miền là yên nữ à vật nông dây rưu xây đầy đầy dân thay sang xong ba nâng bàn dân trong này dây bìa phòng lòng thuyê nông anh nâng với dân rưu cơ đi à dân lòng thuyê nó dân thương trong ở thương mấy là miền lâu cả đào ở trong ấy nâng mình thân nào tết ở cả nà ta em cảm phúc nâng dân tục được ngon đó luôn à đây vía nó dương đây nó đây parking lot đây xây tầng nào luôn và tiền thứ ấy đấy đây nó dương ở miền bắc qua đấy thì ở miền tây miền ấy được đâu sạt lở vương tầng ngon chẳng bàn này đã à plong xây đền đâu dương tròn tuôn nó cứ ta nuôi còi nữa hả nè đây nó nuôi nuôi tầng ngon đây nó ok à đây à đây vía hàng mốc nước bao man ấy cơ mà phải pram nữa phải pram lâu lang sao sao phải dùng phu kèm đi đây nó được gọi landscape plan đi được ba parking lot landscape bus line say whatever thế này nè rồi đây nó ăn bay vào đó mà đừng còn kia nó đây nó bây giờ ăn miền thứ ấy đi ăn miền tiêu rồi đâu để chua chuẩn hiên đâu càng chuyền đài nó bây giờ cho vị chicken đâu nồng chuyền đài à chua hộp tiêu gì nữa nữa à nó tiêu lâu rồi nó nâng sợ tiêu rồi nâng lâu đau đó đào được cành nail cành cối luôn hay là cành nail cành cối nó dương miên tiền mà chua cành nail nó đẻ chẳng bàn đây là so ăn là tiền nó dương dương liệp chẳng còn người mới cái nông plong nó cười với bà nào plong thay mấy giờ mà dùng cho thằng anh thêm tiền ok bạn rồi nè nấu bên ngoài tiền hai co trâu cá chấm nuôi bị lâu nên niêm tiệt phong cứ chấm nuôi smart day chấm nuôi tháp vi ca chấm nuôi tức chật và nhóm sầm ông piêu với niêu đoàn tiết sầm ai lô nền niên chia sầm ma chức rứ lô nền niên là pratna trong chùa rúm chia sầm ma chức sầm ai chôn mọc chuôi kịch củ thôi cầm rô mùi ní ở ca chánh chia rúp chia riêng và ở lô nền niên mình đã sạp chia tì cửa rụp rạp án một ní khiêm bát bàn sân tình nhạc nia chia môi nừng lốt sau ông xê cổ ma đà thuê bà lô, mình sọc của phía phá cài, mình sâu mầm muốn, tại sọc của phía phá chất, phá smart đấy, lô, bà xa khăn nà. Nhưng chú chê khí nha cho làng đào rương, đào miền kê bần tô thà, phí khó xong, xa mai sập ngay mùi chùm nuôn, bùm bám bà prất khuôn, trâm trâu tam bà vị này. Cứ, thuê bà đê phá đà, cứ xong lỡ bị bà rộp. Lúc xong dây của má có bàn bần tố đạch ở nó tụi mình, thá chia đám hẹt thùng. Xong xong chùm riêng bài bọn nâng phân nọt nâng hai đấy bàn được bạ màu chẳng hết á. Nhưng chùm riêng bằng bì đám hẹt máu thì mới cứ xa đạch ở tố sắp thế chứ thò. Đạch chút anh là càng thò nó trục cơ rộng, xa đạch xong cơ riêng. Đó chẳng thơ phá đôi ở thơ bệ phá đạch, đó xong cơ riêng nâng miền là biển mùi thà. Cơ tập kỳ dọc bọn nhỏ sáng tới hai ọt cực rộng lộ hai tòa mò thế hai khi mình cảm bị thị riêng nè thua vào bộ đăng tăng lửa nghiệp nhưng thà cảm bị thị cổ rộng xó kê sáng cửa miền tê hai đó chẳng lục sóng hồn ánh có mình vô bệ áp bị thua ẩm phỏng hai đó chẳng vì thế mà cũng rưu nâng mà bị bắt nâng anh nè thò bị bán mò xáy mò bị nè lộ ọt ánh mà bạp nè bánh vòn bán thế ให้ปัญญาวันดังอ๋ออ๋อจะเรียนบ้านโดยท่าโจดอมหาเสียไรโจดอมสกอเสียไรไอ้นั่งหรือแต่งจะเมื่อหลงสองค่ะหรืออาจจะวุ่นจะดีเป็นจัดซ้อนนะถอยเพิ่มน้อนะให้เราอามีนิพรมนั่งเคยตายแต่จะชื่อเนี่ยตรึกสไลด์ระบอนเนี่ยปลายออกเสียงโตกรุงพเนียร์ได้ยังล่ะโอ้แต่ชื่อมากกาลมากแอนเจลเลยจังท่านเลนิซาลินด้วยไอ้เรื่องน้องหมอพี่เรื่องสลายเต้ได้อัดวานกรุบกรองครูนังให้อารมณ์กรุบกรองประสบได้ต้องบานลูกซ้ำซีกมาบานปรับขยมเทธาโลกรองจำสดับขยมเลิกโยสุภูสมถะกรรมฐานได้โลกบานเรียบเรียงนั้นโยมอ่านกับปัตตามิสัลมิงโลกประคอเจ็ดปรขยมจบมวดหนึ่งอัฐบัตเสียงเทธาให้ก็เมียนเปลหนึ่งโยกสุภูระบาโลกหมอกอ่านบัดดับใบตามเมลธาตาสมัทธกรรมฐานเมียนอนุพีพนงกาช่วยบางเพลงมาเยื่องเคยกาปิดบานเมนหรือเมนเมนุขยมสมบันต่ออ่านแวะสไลปีเปรตสบารมัยกาปิดไงมุ่นขยมบันเลิกโยกบารมัยตีมุ้ยคือเตียนบารมัยหมออ่านจูโลในเนียสดับจับตาหาย
บาดยังดังท่าเตียนคืออะไรพอในเตียนคือการนาซ้ำหนึ่งสลบารมัยก็หนึ่งการเมียนใจตนาเหม็นจองบ้านหรือเหม็นการยกตรอบเนื้อเต้ยพร้อมแต่งเจียมุ้ยในขมะบารมัยหรือการส่งร่วมขนมปัญจกามกระแลพองสาวพันใจตะสักชมอะโลเพะกับการเมียนขนมสันดานในเปรียมหาโพธิสัตว์ลำใบเตรียมครุ่นเจสไรจำเรียงโลภมูลละจัดมันอากาศล้างเราเป็นรูปทว่าโจลน้องวิทยจัดเมียนในท่าก็สารละจัดอาการล้างปีประเปรียงบานปรองเปรียบตุกเจมุนในกาบมปิงเปรียบารมัยบัตรตอนนี้คือเจียบารมัยที่ปีคือเซลบารมัยประพบเซลการเมาปีใจตนาดำใบเวียจ่าในอำเภออักราและขณะเซลเจียบันตรวจเจียมเมตราดาประกอบด้วยจริยาท้อหรือสเพียเวะเจียเครื่องโตรตรองนกาประพฤติรำเตาละอ้อขนมเจ็ดเวจาหนึ่งกายกับเซลเมียนเนตีคางเรียเรียงอกุศลกรรมบัดดับมันเอาการหลังให้ช่วยโจมเจริญกุศลกรรมบัดดับเอาการนกขนมเจ็ดเวจาหนึ่งกายพอลน้องเจียเจียเปรียภูริตรเปรียมหาโพธิสัตว์รองตั้งประตัยเลียบังสักสบายสะใสเอิงเชียมชีวิตกระดอยก้มเอาแต่เอาเบาสัตสัตก้มเอาแต่เอาเบาสัตเถสัลในพระองค์ตรดักตรงกบาลสำไรเนาสัลละบารมัยหายได้เมียนกับกัมเปียปีเมตาบารมัยหรือกระไดเมตรัยรับอ่านจังอ้อยสกจำรานการเมียนดอลเนตตัยพ้องหนึ่งได้บันไทมปีขันตัยบารมัยหรือกาอัตตรัมจุปวกกำหังหนึ่งตุกกองวอลสะพันนาจัตสักชมวะอตโตสะก็การเมียนครองสันดานในพระองค์ดำใบเตรียมครุ้นเจสไรจำเรียเร่งโตสมูลละเจ็ดมันอ้อยการลาเราเปลอารมณ์โจลขนมวิทยจัดตังประมุยเมื่อในท่ากสารละเจ็ดอายการล่างปีพระพระองค์บันปรองเปรียบทุกจิมุนดาวิกาบำปิงเปรียบารมัยใบเนคขมะบารมัยประพบเนคขมะการเมาปีใจตนาดำใบส่องร่วมขนมกามเกล่ะและขณะในขมะจะการตุกเกลี้ยงเอาโชว์สิมขนมสมถะจะการจับสังกัดเอากราบเรียบขนมสมาธินั่งจะการย่ำเยี่ยอ่อนในขนมวิปัสสนาเนื้อปัวกามเกล่ะกามเกล่ะจะสเพียแวะเมียนกับนาดอัมปีปัวสำเลงเคลนร้อเอาเจาะรึงต้นตะเจาะขดาวนั่งอัมปีกามาเพศเดลต้นนำจัดในสัตว์เอาสาวมองเอาวงเวงเอาทะเลขนมอาวิจีเอาการตั้นหาเอาจูบอุปตีนเอาเมียนอากุศลกรรมเฮ้ยเอาประเทศเราตุกสาวไก่ในขมะเมียนมุกเงียคางช่วยส่งร่วมขนมกามาเกล่ะในสัตว์ต่อตามจนถนัดจมพัวซับรสจวนเนริซาสลปรำในขมะอาจช่วยเอาส่งร่วมครองปัญจกรรมกุลพร้อมแต่งกรรมเพศคือมันเอาการจัดเจ้ากุศลจำนายคางสาธุชนจับปีเนรศาสลพรมใบลางเต้าในขมะช่วยเอาส่งร่วมครองปัญจกรรมกุลหนึ่งเอาวิรจะพดปีกรรมเพศคือมันเอาการอากุศลจัดได้สาการมฉันเตะได้เจ้าเทียบซ้ำตีมุ้ยในนิวรณทวะปรำพอลขนมเจียเจียเปรตไมยกุมาเปรียบรำวิระสัตตรองบันด้วยพระนามกรุบกรองเอนตรีหรือบัดเทวียแตงประมุยในวิทยจัดได้คำเถื่อปุจจะควะเควนโกทลองเหม็นดังเหม็นลื้อเหม็นยลในจมพัวมุกปัญญากามกุณกามเพศลูตราสมรัชบานเนาในขมะบารมัยหายได้ซ้ำหนึ่งปัญญาบารมีดำใบย่อลำปีโตในสังขารทวเนียนี้ร่วมหนึ่งสัจจะบารมี
คือการโรคเคยเนาสกเดย์ปิดรุ่ยก็ประกันชอบตามสกเดย์ปิดนุสัพพันใจตะสักชมัวอะโมหะก็เกิดมีนในขนมสันดานในเปรอองดังไปเตรียมครวนจะสลายจำเรียงโมหะมูลจัดเป็นอาการล้างนเปรอารัมโจลขนมวิทยจัดดังประมุยเมียนในถ่าก็สลายจัดอาการล้าง ปีพระเปรียงบันปรองเปรียบตุกจมุนได้กาบุ่มปิ้งเปรียบารมีบุญปัญญาบารมีประพบปัญญาการบ่าวอัมพีการสดับหรือการอ่านการพิจารณาการดึงดาวสูโรกาปัญญลหนึ่งการตนติ้งอาจารย์สตัดโนสิกเดปิดและขณะ ปัญญาเจียกุณณเจียประกอบดาวอดดัมมาเพียบดาวดำนางเอาการแจกการสกลการยลการดังการเคยหนึ่งการจองจำฉบับนาสิกเดปิดต่อไปเจียคางกศลทวหรืออกศลทวก็ได้ไก่ปัญญาเมียนเนตีเจียประตีปจุยฉลองบำเพ็ญสันดานในสัตว์เอาเมื่อคืนฉบับนาปุตบดอัปเรย์ในสังคารทวดาตะแตงโอเตียงสัตว์อจูประเทศนตุก หนึ่งเอาเมื่อคืนฉบับเราเพลาฉพัวต่อการสกเรศพอลน้องเจียเจียแปรมหาสัตว์ได้อำนาจในปัญญาแปรบรัมโพธิสัตว์ตรงบันยังยุติทว่าการเมียนเราจนทั้งหลายหนึ่งบันดอสลายปรสนาเจียอาจกำบังหนึ่งปรสนาต่อตัวดำไปช่วยสลายสรองประเทศโรโฮดอบานสำหรับเนื้อปัญญาบารมีเฮ้ย ในเมียนการโตรตรองปีสัจจะบารมีหรือสกเดย์ปิดอัมปีโตในสังคารทวร่วมหนึ่งในขมะบารมีหรือการเวียจ้าเนาอาโกซอลขนงกามฉันเตะเปรโปธิปักเคยทวชมัวเอนตรีกับการเมียนในขนงสันดานในเปรอองดับใบเตรียมครวนจะสลักจำเรียงเจ็ดมันเอาไว้เนาสองไซนึ่งมันเอาไว้เชื่อหลวง ตกน้องสองคาระทว่าโนเปิลอารัมโจกน้องวิทยจัดดังประมวยเมียนในท่าเอนตรีอาจการเมียนปีพระเปรอองบัดปรองเปรียบตุกจมุนได้การบ่มปิ้งเปรียบารมีปรัมวิริยะบารมีประพบวิริยะการมาอัมปีกับปรังแปลงกับเชียเยี่ยมขนองกิจการและคณะวิริยะเมียนสเพียบจะกับเชียเยี่ยมบ่มปิ้งเพื่อไรแก่เนี้ยเจียกันดาล คือเหม็นตั้งเหม็นทูปัญตายเหม็นรออาโรอุลนึ่งเหม็นบอบบางเจ้ารอโฮดอบานตะตูลัตะพอลปิดประกอบไก่วิริยะเมียนมุกเงียค้างตุ่มนุกบ่มร้องเจ็ดในสัตว์เอาแจ้คำปรังไพรเพียยิ้มนำใบสำไรกูดาวกรุบยางนึ่งนำใบเรียเรียงเนาอากุศลกรรมเหม็นเอาการเมียนโปร่งแจ้งนำใบช่วยกุศลกรรมเอาการล้างขนองสันดานพอล น้องเจียเจียแปรมหาจันทร์เนาะบรรทบปิลิกสัมเปิลแปรมหาโพธิสัตว์เนาแต่ตรงเพียเยี่ยมไฮร์ชลองสมบัติอริยะปรมปีไงตัวใบเจียมเป็นเคยก่อตรายก็ได้ระโหดอลเมียนกับช่วยสงเคราะห์ปีเตปิดาเรียซาดานตึกดิฉันเนี่ยตรงก็สมรจบานเนาวิริยะบารมีเฮ้ยได้เมียนกับกัมโตรปีอธิษฐานบารมีหรือการตั้งเจ็ดเจียไฮทางดาวมชพัวตโรคบ่มนองนามุย เป็ดประกอดหนึ่งปีสัจจะบารมีหรือการดำกอลเจ็ดแต่เนื้อขนมสกเลยเป็ดเอ็ดเงี่ยเร่เปรโปธิปักเคียทวาชมัวสมัปปะเทียนก็การเมียนเนื้อขนมสันดานในเปรอองดำใบเตรียมครวนจะสลักจำโจมเจริญเจ็ดเอาเมียนกาเพียเยี่ยมจะเครื่องตั้งตุกดอประไปเมียนในถ่าสมัปปะเทียนอาจการเมียน ปีพระเปรียงบันปรองเปรียบตุกจมุนในการบ่มปิ้งเปรียบารมีว่าเราเมียนบุญบารมีเทียดคือขันไตบารมีสัจจะบารมีอธิษฐานบารมีบุญเมตตาบารมีหนึ่งดับอุปเปคาบารมีดักย้ำหนึ่งเลิกโยมอ่านจุลนิเนสดับหนึ่งไทยกราวิรัตไทยนี้ บานบารมีแต่ปัญญาบานหายยลรือมันยลอย่างนะจำทากเนี่ยเตี้ยบ่าจำเลยโยมเอาคิดมากูต่อตัวเตี้ยเหล่านี้สมเอวังแต่ปัญญาเจ้าบ่า